굽이굽이 제주를 잇는 올레길을 우리는 꼬닥꼬닥 열심히 걸었습니다. 425km를 연결했고 720만 명이 길 위에서 함께했습니다. 어느덧 제주 올레 10년, 당신 덕분입니다. 2017년 11월 3일 온평포구. 이른 아침에도 불구하고 사람들은 저마다의 기대를 안고 모여듭니다. 올해도 어김없이 축제를 찾아준 올레꾼들에게 우리는 많은 것을 보여드리기 위해 노력했습니다. 밝은 미소도 함께 말이죠. Hi everybody, welcome to 제주. 시흥리를 시작으로 제주 올레 첫 길이 열린 이래 만 열도를 맞는 해에 늘 해마다 찾아주는 국내외 올레꾼들 정말 감사드리고요. 제주 올레! 설레는 마음으로 올레꾼들은 걷기 시작합니다. 우리가 드린 환호가 힘이 됐으면 하는 바람이 가득합니다. 놀멍시멍 제주 올레길을 걷다 보면 허기진 배를 채워주는 음식이 기다립니다. 마을에서 정성스레 준비한 음식에는 제주의 자연을 그대로 담았습니다. 천연 재료와 여러 가지 무늬로 나만의 손수건을 만드는 건 어떠세요? 소싯적 골목길에서 신발을 좀 던져본 사람이라면 고소한 떡 하나 더 먹을 수 있는 계기가 되기도 합니다. 제주 올레 걷기 축제에서 만날 수 있는 특별한 즐길거리죠. 또 길 위에서 만나는 파란 올레호에 진심을 담은 축복의 메시지를 넣어보세요. 짧은 글귀 하나가 누군가에겐 큰 힘이 될지도 모른답니다. 누군가를 위한 당신의 응원이 곧 당신을 위한 응원이 될 거예요. 공연은 어떠셨나요? 또랑또랑한 목소리를 가진 아이들의 합창, 재치와 수다가 넘치는 입담 좋은 듀엣, 아름다운 선율의 관현악과 연주까지 당신의 마음속에 충분히 담아두었나요? 어쩌면 우리가 꿈꿔온 축제는 생각보다 가까이 있었을지도 모릅니다. 각자의 속도에 맞춰 걷고 느끼고 즐기는 축제, 그리고 올레길의 마지막에서 진심으로 서로를 안아줄 수 있는 여유가 있는 축제 말이죠. 이 모든 것들이 가능했던 이유가 무엇이었을까요? 올레길을 사랑하는 올레꾼과 다른 모든 사람들 덕분 아닐까요? 10년 동안 이 길을 가장 빛나게 해준 당신, 올해 축제에도 변함없이 함께 걷고 함께 즐겨준 당신, 앞으로도 잘 부탁드립니다. 내년 찬란한 가을날 우리 다시 만나요.